ప్రేక్షకులందరికీ ఈ 74 నుండి 75 సంవత్సరాలు ప్రవేశిస్తున్న సందర్భంగా మన స్వాతంత్రం శుభాకాంక్షలు. సార్ మీరు హనుమాన్ చౌదరి గారు చెప్పినట్లుగా, ఇందాక మీ వ్యాఖ్యాత చెప్పినట్లుగా వెలుగు నీడలు రెండు ఉన్నాయి మన స్వాతంత్రంలో. అన్ని చెడు కాదు, అన్ని మంచి జరగలేదు. కానీ మనం 75 ఏళ్ళలో అసాధారణమైన కూడా సాధించాం. 74 ఏళ్ళు దాన్ని ముందు గుర్తుంచుకోవాలి. లేకపోతే ఆత్మజ్ఞానంతో వస్తుంది, ఆత్మవిశ్వాసం సడలిపోతుంది, భవిష్యత్తుకి దారి గోచరించదు. ఇప్పుడే ఆఫ్ఘనిస్తాన్ గురించి మీ వార్తల్లో కొంత చెప్పారు. ఏం జరుగుతుంది అక్కడ? ఒక అంతర్యుద్ధం. ఇది మొదటిసారి కాదు, ఎన్నోసార్లు అంతర్యుద్ధం. ఎందుకని ఒక దేశం అన్న స్పృహ ఆ దేశంలో లేదు. అక్కడ ఆ ప్రభుత్వం దగ్గర ఉన్న సైన్యానికి 1,75,000 మంది సైనికులు ఉన్నారు. విదేశాల నుంచి వేల కోట్ల రూపాయలకు మరి ఆయుధాలు ఇతర సహాయం అందుతోంది. కానీ పట్టుమని 70-80 వేల మంది తాలిబాన్ సైనికులు రోజుల్లో ఆ దేశం మొత్తాన్ని ఆక్రమించుకుంటున్నారు. ఎందుకని జాతీయ భావం అనేది అసలు ఆ దేశంలో లేదు.